যে নিকি এই ছওয়ান জিনিসর উঅরে আমল গরিবো, মানুষ ইবাল্লাই কিছু নিয়ামতর ঘোষণা আহাদিসে মুবারাকার কিতাব অক্কলর মধ্যে বর্ণনা গরিয়ে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। أهلا وسهلا ومرحبا بكم أيها المشاهدون الكرام. আলহামদুলিল্লাহ, আল্লাহ তাবারক ওয়া তাআলার বেইন্তাহা শুকরিয়া, যে আল্লাহ তাবারক ওয়া তাআলা সুস্থতার মতো এক্কান নিয়ামত দান গরিয়ে, হে রহমে নিয়ামত লই আঁরে দিনি কিছু আলোচনা গরার তৌফিক দান গরিয়ে। আলহামদুলিল্লাহ। প্রতিদিনর মতো আজিয়া আরুগ্গো ভিডিও লই আঁরে অনরার সামনে উপস্থিত অইয়ি। আজিয়া এই ভিডিওর মধ্যে আলোচনা অইবো দে জুমার কিছু সুন্নতি নিয়মতান্ত্রিক লই আঁরে। আঁরার জীবনরে সুন্নত লই আঁরে সাজাইয়ুম। সুন্নত লই আঁরে সাজাইতে অইতে গেলে আল্লাহর নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরাল্লাই সুপারিশ গরিবো। কিয়ান কইলে, المرء مع من أحب, যে ব্যক্তি যে জিনিসরে মহব্বত গরে, সে জিনিসর সাথে হাশর অয়। আজিয়া আঁরা মুসলমানর ফেডত, ঘরত জন্মগ্রহণ গরি, তা সত্ত্বেও ইহুদি খ্রিস্টানর কালচার, ইহুদি খ্রিস্টানর ফেল, আফআল, কওল ইত্যাদি সমস্ত কিছুরে আমরা ফলো গরি। অথচ আঁরার উচিত ইয়ান নয়, আঁরা মুসলমানর ঘরত জন্মগ্রহণ গরি, মুসলমানর ঘরত জন্মগ্রহণ গরনর সত্ত্বে আল্লাহ এবং আল্লাহর রসুল যেন রাজি অয়, এরকম আমল গরন উচিত। সেক্ষেত্রে নবীওয়ালা জিন্দেগি আঁরার জীবনরে ফিট গরিবাল্লাই চেষ্টা গরি। আল্লাহ বেগ্গিনরে তৌফিক দান গরুক। সুন্নতরে আঁকড়ে ধরি, সুন্নতর সাথে মৃত্যু দান গরে, এটার জন্য দোয়া গরি আল্লাহর কাছে। সেক্ষেত্রে আজিয়া কিছু জুমার প্রয়োজনীয় জিনিস লই আঁরে অনরার সামনে উপস্থিত অইয়ি। তার মধ্যে কিছু সুন্নাহ আল্লাহর নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জিন্দেগির মধ্যে গইত্তো এবং আল্লাহর নবীও গইত্তো, সাহাবায়ে কেরাম অক্কলে গইত্তো, এরকম কিছু সুন্নত লই আঁরে অনরার সামনে উপস্থিত অইয়ি, যিন নাকি আহাদিসর কিতাব অক্কলর মধ্যে মজুদ আছে। সাইয়্যিদুল আইয়াম, অর্থাৎ দিন অক্কলর সর্দার। আর ঈদর মধ্যে এগ্গুয়া ঈদ জুমার দিন ইবে। সেক্ষেত্রে যদি হনো মানুষ নামাজ না ফরি থাকিলে জুমার দিন অন্তত পক্ষে এই জুমার নামাজ ফরিবাল্লাই যায়। সেক্ষেত্রে বহুত বড় দিন। আর জুমার দিন ইয়াগ্গুয়ারে সুন্নত লই আঁরে জীবন হাডাইবাল্লাই চেষ্টা গরি। জুমার যে সুন্নত অক্কল আছে, এর ভিতরত্তুন কিছু সুন্নত অনরার সামনে আঁই উপস্থাপনা গরিয়ুম। আল্লাহ যেন আঁরে এবং অনরা বেগ্গিনরে আমল গরার তৌফিক দান গরুক। আল্লাহুম্মা আমিন। জুমার দিনর সুন্নত অক্কলর মধ্যে 1 নম্বর সুন্নত অইলদে গোসল গরন। অথচ আঁরা বেগ্গিনে প্রতিদিন নিয়মভাবে গোসল গরি। তবে জুমার দিন জুমাল্লাই বুলি গোসল গরন, ইয়ান এক্কান সুন্নাহ, আল্লাহর নবীর সুন্নাহ। সেক্ষেত্রে আঁরা জুমাল্লাই কি গরি? গোসল গরি। 2 নম্বরর মধ্যে যে সুন্নত ইয়ান অইলদে মসজিদর মধ্যে আগে আগে যাই। যারা নাকি নামাজ পঞ্জগানা আদায় গরন, সমস্ত মানুষ তো তাড়াতাড়ি যাইবাল্লাই চেষ্টা গরন অবশ্যই, জামাতর সাথে যেন নামাজ ফরিত ফারে। তবে জুমার দিনর স্পেশালি ভাবে গোসল আসল গরি আগে যাইবাল্লাই চেষ্টা গরিও। অর্থাৎ জুমার দিন জুমাল্লাই বুলি সরে দন্নান ইয়ান এক্কান সুন্নাহ। 3 নম্বরর মাঝে জুমাত যাবার সময় হনো সওয়ারি ইত্যাদি ন যাই। গাড়ি, সাইকেল, বাস, মোটরকার ইত্যাদি এই সমস্ত যানবাহন লইয়ারে জুমা ফরিবাল্লাই ন যাইয়ুম, ফাইদল অর্থাৎ হেঁটে হেঁটে যাওয়ার জন্য চেষ্টা গরিয়ুম। 4 নম্বরর মাঝে এক্কান সুন্নত অইলদে, যদি আগে যনর ফরে ইমামর হাঁছে যদি জাগা সম্ভব অদ্দে দেখিলে, ইমামর হাঁছে যাইয়ারে, ঢাকে যাইয়ারে, একদম হাঁছে হাঁছে যাইয়ারে বইয়ুম। 5 নম্বর সুন্নত অইলদে, মসজিদত তো আগে যাইবাল্লা হইয়ে সুন্নত, তবে আগে যনর ফরে হনো লগোয়া, বেকার, বেহুদা হনো হতাবার্তা ন হইয়ুম। ইয়ানও এক্কান সুন্নত। তবে কি গরিয়ুম? যদি সম্ভব অইতো দেকিলে, তাহালিল, তসবিহ, এই সমস্ত জিকির আজকারর মধ্যে মশগুল থাকিয়ুম। আল্লার ঘরত যাইয়ারে মাতন্নান বউত বড় ফাফ। হেতাল্লাই বুলি মসজিদত যাইয়ারে হনো শোরগোল, বেহুদা হনো হতাবার্তা ন হইয়ুম। 6 নম্বর মাঝে অইলদে, খুতবার শুরুত্তুন লতি শেষ ফইয্যন্ত মন দি, ধিয়ান দি, বেক্কিন সুন্দর খুতবা হুনর মধ্যে। খুতবারে মন দি ধিয়ান দি হুনিবাল্লাই কি গরিয়ুম? চেষ্টা গরিয়ুম। এই ছউয়ান জিনিসর সম্পর্কে তিরমিজি, আবু দাউদ, ইবনে মাজাহ, এই সমস্ত কিতাব অক্কলর মধ্যে, আহাদিসর মুবারাকার মধ্যে বর্ণিত আছে। যে নাকি এই ছউয়ান জিনিসর উঅরে আমল গরিবো, মানুষ ইবাল্লাই কিছু নিয়ামতর ঘোষণা আহাদিসে মুবারাকার কিতাব অক্কলর মধ্যে বর্ণনা গরিয়ে। যেহেতু আঁরা সুন্নত অনুযায়ী চলইয়া, সেক্ষেত্রে লাভও জানন প্রয়োজন। ইয়ান অইলদে কি, যে ব্যক্তি নাকি এই ছউয়ান জিনিসর উঅরে আমল গরিবো, মানুষ ইবা 1 বছর নফল রোজা রাইক্যে দে হেদুন সওয়াব ফাইবো, 1 বছর নফলি ইবাদত গইজ্যে দে, নামাজ ফইজ্যে দে হেদুন সওয়াব ফাইবো। তইলে এই ছউয়ান জিনিসর বউত বড় দাম, অথচ আঁরা নফল নামাজ ফরিবাল্লাই সুযোগ নাই। ফরজ নামাজ তো যাই, নফল নামাজর হতা তো আসেই না। সেক্ষেত্রে এই ছোট ছোট সুন্নত অনুযায়ী আমল গরি নিজর জীবনরে সাজাইবাল্লাই চেষ্টা গরি। 7 নম্বর মাঝে অইলদে, প্রত্যেক মানুষ ঘুমায়, রাতিয়া ঘুমায়, ফজর বেলায় উডে, উডার ফরে ফজরর নামাজ আদায় গরে। তবে জুমার দিন তার চেয়ে আগে উডন্নান, একটু সওরে উডন্নান, ইয়ান অইলদে সুন্নাহ। 8 নম্বর মাঝে অইলদে মিসওয়াক গরন। মিসওয়াক তো প্রত্যেক নামাজত মিসওয়াক গরন সুন্নত। তবে জুমার দিন স্পেশালি ভাবে মিসওয়াক গরন, ইয়ান এক্কান সুন্নাহ। 9 নম্বর মাঝে প্রতিদিন হঅরও পরিধান গরি। তবে আঁরার হনো বিয়ার বন্ধু, ভাই, মামা, খালু, এ সমস্ত মানুষ অক্কলর হনো অনুষ্ঠান, প্রধানমন্ত্রী, হনো ম্যাজিস্ট্রেটর সামনে যাইতে চাইলে নতুন ভালো হঅর ফিনি যায়। অথচ মহা রব্বুল আলামিন যার সামনে আঁরা থিয়াইতে যাইর, এরকম এক্কান বড় ইম্পর্টেন্ট এবাদত আদায় গরিবাল্লাই বুলি আঁরা যাইদ্দে, হে যাইবার সময় নিজর পরিষ্কার পরিচ্ছন্ন যে সমস্ত হঅর আছে, ইনরে পরিধান গরি কি গরিয়ুম? যাই। ইয়ান এক্কান নবীর সুন্নাহ। 10 নম্বরত যিয়ান গরিয়ুম ইয়ান অইলদে আতর, যে রকম খুশবু অক্কল আছে, যিন নাকি শরীয়তে মানা ন গরে, হে রকম খুশবু অক্কল লাগাইয়ারে যাইবাল্লাই চেষ্টা গরিয়ুম। 11 নম্বরর মধ্যে অইলদে জুমার দিন যে সমস্ত শরীলর অঙ্গ প্রত্যঙ্গর মধ্যে যে সমস্ত বেজা বাল, চুল ইত্যাদি, লোম, পশম, যে সমস্ত গায়রে জরুরি আছে, এই সমস্ত হিনরে কি গরি ফেলাইয়ুম? পরিষ্কার পরিচ্ছন্ন গরি ফেলাইয়ুম। 12 নম্বরর মধ্যে অইলদে সূরা কাহফরে কি গরিয়ুম? তেলাওয়াত গরিয়ুম। সূরা কাহফর অনেক ফাজাইল অক্কল আছে, ইনশাআল্লাহ আল্লাহ যদি তৌফিক দিতে গেলে আবার হইয়ুম। 13 নম্বরর মধ্যে অইলদে দুরূদ শরীফরে বেশি বেশি কি গরিয়ুম? ফরি। দুরূদ শরীফরে বেশি ফইত্তে কিল্লা হইয়ে? বহুত দুরূদ শরীফর ফাজাইল সম্পর্কে কিতাব অক্কলর মধ্যে মজুদ আছে। তার মধ্যে উগ্গা হাদিস অনরার সামনে বর্ণনা গরের। আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু নকল গরের, কি হর? ওদের যে ব্যক্তি নাকি জুমার দিন আসরর নামাজর বাদে যে জাগার মধ্যে নামাজ আদায় গইজ্যে, হে জাগাত্তুন উডিবার আগে 80 বার দুরূদ শরীফরে ফরিবো। হন দুরূদ শরীফ? اللهم صل على محمد النبي الأمي وعلى آله وسلم تسليما। এই দুরূদ শরীফ ইবারে 80 বার ফরিবো। হযরত আবু হুরায়রা হদ্দে, মানুষ ইবাল্লাই বউত নিয়ামতর ঘোষণা আছে। এর ভিতরত্তুন 80 বছরর গুনাহ মাফ গরি দিবো। সুবহানাল্লাহ। আর 80 বছরর এবাদতর সওয়াব লেখা থাইবো। সুবহানাল্লাহ। তইলে অল্প সময়, 5 মিনিট, 10 মিনিট সময় ব্যয় গরি দিতে গেলে অনেক বছরর নিয়ামত, অনেক বছরর খোরাক আঁরাল্লা বুলি মিলি যাইবো। সেক্ষেত্রে জুমার দিন বেশি বেশি দরুদ শরীফ ফরিবার লাই চেষ্টা গরিও। 14 নম্বরর মধ্যে অইলদে, যিয়ান নাকি আছে ইয়ান অইলদে, যদি জুমার দিন যঅনর ফরে সফ যদি ফুর অই যার গই অইতে গেলে, হনো মানুষ ফিছত্তু আইয়নর ফরে আগর সফর মধ্যে সিঁড়ি ফারিয়ারে ওরর সফর মধ্যে উডিবার লাই চেষ্টা ন গরিও। যিয়ত জাগা ফাইয়্যি, হিয়র মধ্যে থিয়াইবার লাই চেষ্টা গরিও। ইয়ান এক্কান সুন্নত। 15 নম্বর, দুই খুতবার মাঝখানে দিলে দিলে দোয়া গরিয়ুম, জবানে দোয়া গরিয়ুম এবং তেলাওয়াত গরিয়ুম এবং দুরুদ ফরিয়ুম। তবে খুতবা চলাকালীন অবস্থায় নামাজ ফরন্নান মকরুহ। এতাল্লাই খুতবা চলাকালীন অবস্থায় নামাজ ফরা যাইতো নয়, নামাজ ন ফরিয়ুম। 16 নম্বর, বেল ঢুকিবার সময়, সূর্য সকালে উদয় অয়, বিকালবেলা ঢুকে। ঢুকিবার সময়, হাস গরি জুমাবারে বাদাল আসর গুরুবর অক্তর মধ্যে, সূর্য ঢুকিবার অক্তর মধ্যে দোয়ার এহতেমাম গরি। আর দোয়া মুখুল এবাদত, দোয়া দিয়ান আছে ইয়ান অইলদে এবাদতর শিকড়। সমস্ত মুমিনর হাতিয়ার অইলদে 1 নম্বরত দোয়া। এতাল্লাই বুলি আঁরা বেশি বেশি দোয়ার এহতেমাম গরি। সেক্ষেত্রে আঁরাও প্রত্যেকজনর জরুরত, প্রত্যেকজনর প্রয়োজনীয় জিনিস আল্লাহ তবারক ওয়া তাআলা সম্পর্কে শেয়ার গরিয়ুম। অর্থাৎ আল্লাহ তবারক ওয়া তাআলা সমস্ত জিনিস দাতা, সমস্ত জিনিস দেখে, সমস্ত জিনিস গরিত ফারে, কুন ফায়াকুনর মালিক। আঁরার সমস্ত ব্যথা বেদনা, সমস্ত পুশিদা জাহিরি যে সমস্ত সমস্যা আছে, সব সমস্যার সমাধানকারী অইলদে একমাত্র আল্লাহ তাবারক ওয়া তাআলা জাল্লা জালালা আম্মা নাওয়ালা। এতাল্লাই জুমার দিন আসরর সময়, আসরর ফরে মগরিবর সময় দোয়া গরি, হাস গরি। আল্লাহ তাবারক ওয়া তাআলা যে সুন্নত সম্পর্কে আলোচনা গরা গিয়ে, সেই সুন্নত অনুযায়ী আমল গরি নিজর জীবনরে সাজানোর তৌফিক দান গরুক। وما توفيقي إلا بالله وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.